గురక సమస్యతో బాధపడుతున్నారా? అయితే ఇది మీకోసమే. రాత్రిళ్ళు మీకు గురక ఎక్కువగా వస్తుందా? మీ పక్కన వాళ్ళు నిద్రపోలేక ఇబ్బంది పడుతున్నారా? అయితే ఇది చిన్న సమస్య కాదు. అనారోగ్యానికి సంకేతం కావచ్చు. గురక ఎక్కువగా రావడానికి ముఖ్యమైన కారణాలు: ఊబకాయం, ముక్కు బ్లాక్ అవ్వడం, నిద్రపోయే తప్పు పొజిషన్ లేదా స్లీప్ ఆప్నియా అనే సమస్య. గురక తగ్గాలంటే ముందు బరువు నియంత్రించండి. మద్యం మరియు పొగ త్రాగడం మానేయండి. నిద్రకు ముందు భారమైన ఆహారం తీసుకోవద్దు. పక్కకు తిరిగి నిద్రపోవడం అలవాటు చేసుకోండి. ముక్కు బ్లాక్ ఉంటే ఉప్పునీటి ఆవిరి తీసుకోవడం లేదా నాసల్ స్ప్రే ఉపయోగించండి. ప్రతిరోజు వ్యాయామం చేయడం, శ్వాస వ్యాయామాలు చేయడం కూడా చాలా సహాయపడతాయి. గురక చిన్న విషయం అనిపించినా దీన్ని పట్టించుకోకపోతే హార్ట్, బ్లడ్ ప్రెజర్, నిద్ర సమస్యలు రావచ్చు. జాగ్రత్తగా ఉండండి. ఆరోగ్యంగా నిద్రపోండి. ఇలాంటి మరెన్నో ఆసక్తికరమైన సమాచారం కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.